ఆ అహింస పరమధర్మం అది సనాతనం నుంచి వచ్చిందనమాట. మన వల్లనే ఒక ప్రాణిని చూసుకునాలి అని పెద్దలు చెప్పినారనమాట. దాన్ని గ్రహించుకొని మీరు ఈ మధు మాంసాలు మానుకుంటే అవి ఆ మధు మాంసం ఎవరు తినాలి? ఆ కుక్కలు, నక్కలు, కాకులు, గద్దలు, సింహాలు, మెకాలు, తోడేండ్లు, పెద్ద పుళ్ళు అది ఒకటికి ఒకటి ముందు జన్మలు కూడా వైరం జన్మలు వచ్చి అది ఒకదానికి ఒకటి వైరం పెట్టి అది పులి అయితే ఇది మేక అవుతాడు, లేకపోతే ఒక పశువు అవుతాడు. దానికి అనుకూలంగా ఎప్పుడో చిక్కుతుంది. చిక్కినప్పుడు ఎక్కడ పట్టుకుంటుంది? గొంతు ఇక్కడ పట్టుకుంటుంది అనమాట. నీవు గొంతు ఎట్లా కోసి దాని మాంసం తింటావో అది అప్పుడు గొంతు పట్టుకొని ఏం చేస్తుందంటే అది మాంసంని వదిలిపెట్టి గొంతు పట్టుకొని చెప్తుంది దానికి, కొడుక నీవు నన్ను ఎట్లా కోసి